హలో ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? ఈరోజు నేను ఈ వీడియోలో రిఫ్రిజిరేటర్ని ఎలా క్లీన్ చేసుకొని ఆర్గనైజ్ చేసుకోవడమో చూపించబోతున్నాను. ఇక్కడ కొన్ని టిప్స్, కొన్ని ఐడియాస్ ఇవ్వబోతున్నాను. నేనేమేమి చేశానో అవి ఐడియాస్ మీతో షేర్ చేసుకోబోతున్నాను. చూడండి, ఇలా ఫ్రిడ్జ్ చాలా మెస్సీగా ఉంది. నేను దీన్ని ఎలా క్లీన్ చేసుకోబోతున్నానో మీకు చూపిస్తాను రండి. ఫస్ట్ నేను ఇక్కడ స్టోరేజ్ బ్యాగ్స్ చూపిస్తున్నాను కదా, ఇది నేను అమెజాన్లో కొన్నానండి. 15 ప్యాక్, ఇది $10. ఇది చాలా యూజ్ అవుతుంది. మా ఫ్రెండ్స్ చెప్పారు ఇది చాలా బాగా హెల్ప్ అవుతుందని. ఎందుకంటే మనం ఇప్పుడు కూరగాయలు కొంటున్నాం కదా, ఈ కోవిడ్ వల్ల మనం అన్నీ వాష్ చేసుకొని మళ్ళీ డ్రై చేసుకొని ఫ్రిడ్జ్లో పెట్టుకుంటున్నాం కదా. అది అలా మనము మళ్ళీ మామూలు కవర్లలో వేసి పెట్టడం వల్ల ఏమవుతుందంటే అది తొందరగా కుళ్ళిపోవడము, ఫంగస్ లాగా ఫామ్ అయిపోవడము అలా అయిపోతుంది. ఇప్పుడు ఈ బ్యాగ్స్లో పెట్టడం వల్ల చాలా హెల్ప్ అవుతుంది. ఎందుకంటే ఇవి నెట్ టైపు. మనము ఈ కూరగాయలు కూడా వాష్ చేసినవి డ్రై చేసి ఇందులో పెట్టినామంటే అది హోల్స్ ఉండడం వల్ల మనకి ఎయిర్ సర్క్యులేషన్ అవుతుంది బాగా. కాబట్టి మనకి కూరగాయలు కూడా చెడిపోకుండా, కుళ్ళిపోకుండా చాలా రోజులు స్టోర్ చేసుకోవచ్చు దీంట్లో. కాబట్టి ఇది చాలా హెల్ప్ అవుతుంది అనేసి మీతో నేను షేర్ చేసుకుంటున్నాను. ఇది అమెజాన్ లింకు మీకు డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. మీకు ఒకవేళ కావాలి అంటే వెళ్ళి ఆర్డర్ చేసుకోండి ఆన్లైన్లో. ఇది చాలా హెల్ప్ అవుతుందండి ఈ స్టోరేజ్ బ్యాగ్స్ వల్ల. చూడండి, ఇప్పుడు నేనేం చేస్తున్నానంటే మొత్తము ముందు పెట్టుకొని అన్నీ క్లీన్ చేసుకుంటున్నాను. నేను అన్నీ తీసి బయట పెట్టేసుకుంటున్నాను. ఇలా అన్నీ బయట పెట్టేసుకున్నాక మళ్ళీ అన్నీ నేను ఇలాగా బాగా తుడిచేసుకుంటున్నాను. ఒక వెట్ క్లాత్ తీసుకొని బాగా తుడుచుకుంటున్నాను. చూడండి, ఇక్కడ నేను లైనర్స్ అనేది చూపిస్తున్నాను. ఈ లైనర్స్ వచ్చి క్యాబినెట్ లైనర్స్ అయినా తీసుకోవచ్చు. మామూలుగా రెఫ్రిజిరేటర్కే లైనర్స్ కూడా ఉంటుంది. ఒకవేళ అవి దొరకకపోయినా మీకు క్యాబినెట్కి లోపల వేసే లైనర్స్ ఉంటాయి కదా, అవి కూడా యూస్ చేసుకుని నేనైతే క్యాబినెట్కి వేసే లైనర్సే యూస్ చేస్తున్నాను. ఇక్కడ ఇవి వేయడం వల్ల మనకి ఏమవుతుందంటే రెఫ్రిజిరేటర్ మనకి ఏదైనా చిందిపోయినా అలా ఉన్నా కూడా మనం ఫ్రిడ్జ్ అంతా క్లీన్ చేయాల్సిన అవసరం లేదు. జస్ట్ ఆ మ్యాట్ని తీసేసి మనం క్లీన్ చేసేసి మళ్ళీ పెట్టేసుకోవచ్చు. ఏదైనా చిందినప్పుడు కూడా అది చాలా హెల్ప్ అవుతుందండి. క్లీన్ చేసుకోవడానికి చాలా ఈజీగా ఉంటుంది. ఇవి కూడా నేను అమెజాన్లోనే కొన్నాను. ఈ లింక్ కూడా కుదిరితే డిస్క్రిప్షన్ బాక్స్లో షేర్ చేస్తాను. మీకు ఎవరికైనా అవసరమో అని అనిపిస్తే కొనుక్కోండి. ఇలా లైనర్స్ వేసుకుంటే మనకి చూడడానికి బాగుంటుంది. అలాగే మనకు మెయింటెనెన్స్ కూడా చాలా ఈజీగా ఉంటుంది. ఇలా అన్నీ నేను లైనర్స్ అన్నింటినీ వేసేసుకున్నాను అన్నిట్లో. చూడండి, ఇట్లా పైనుంచి అన్ని ర్యాక్స్లోనూ నేను లైనర్స్ని వేసేసుకున్నాను. ఇప్పుడు నేను మళ్ళీ అన్నీ నీట్గా సర్దేసుకుంటున్నాను తీసినవన్నీ. మనకి ఇప్పుడు ఇక్కడ వచ్చే టిప్స్ ఏమంటే కరివేపాకును కూడా ఎక్కువ రోజులు స్టోర్ చేసుకునే వీడియో, కొత్తిమీరని కూడా ఎక్కువ రోజులు స్టోర్ చేసుకునే వీడియో ఆల్రెడీ నా ఛానల్లో పోస్ట్ చేసి ఉన్నాను. మీకు వెళ్ళి కుదిరితే చూడండి. ఇలాగా నేను ఇలా పెట్టుకోవడం వల్ల మనకు చాలా రోజులు స్టోర్ అయి ఉంటుంది. ఇలా పెట్టేసుకొని నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటున్నాను అన్నీ. ఇప్పుడు మనము కూరగాయలందరినీ ఈ స్టోరేజ్ బ్యాగుల్లో వేసేసి వీడియోలో చూపించినట్టు ఇలా టైట్గా వేసేసుకొని ఇలా మనం అట్లా ఫ్రిడ్జ్లో పెట్టేసుకోవచ్చు. ఇది ఎయిర్ సర్క్యులేషన్ అవ్వడం వల్ల ఈ బ్యాగ్స్లో మనకి వెజిటేబుల్స్ అనేది ఎక్కువ రోజులు కూడా స్టోర్ అయి ఉంటుంది. ఇలాగే నేను అన్ని కూరగాయల్ని పెట్టేసుకుంటున్నాను. ఇవి 3 సైజెస్ వచ్చిందండి. పెద్ద పెద్దవి కూడా మనము బీరకాయలు, సొరకాయలు, సొరకాయలు, పొట్లకాయలు అలాంటి సైజులకు కూడా కూరాకులు అలాంటివి పెట్టుకోవడానికి కూడా పెద్ద సైజులు వచ్చింది. 3 సైజులు వచ్చింది. 3 సైజులు ఈచ్ 5 బ్యాగ్స్ వచ్చింది. చాలా బాగుంది అనిపించింది ఈ బ్యాగ్స్.
ఇలా నేను అన్ని కూరగాయలని బ్యాగ్లోకి వేసేసుకుంటున్నాను. చూడండి ఈ ఎల్లో కలర్ వచ్చిండేది ఈ బ్యాగ్ వచ్చి స్మాల్ సైజ్ బ్యాగ్. మనం లెమన్స్ మామూలుగా ఏమైనా చిన్న చిన్నవి వేసుకొని పెట్టుకోవచ్చు. ఇవి రెడ్ కలర్తో వచ్చింది తాడుతో. ఇది వచ్చి మనకి పెద్ద పెద్ద బ్యాగ్స్. ఇలాగా అన్నీ నేను ప్యాక్ చేసుకున్నవన్నీ పెట్టేసుకుంటున్నాను ఫ్రిడ్జ్లో. అయిపోయిందండి ఫ్రిడ్జ్ క్లీనింగ్. చూడండి ఇలా నేను ఆర్గనైజ్ చేసుకున్నాను. ఇలా పెట్టుకోవడం వల్ల మనకి స్పేస్ కూడా ఎక్కువ ఆక్యుపై అవ్వదు, ఎక్కువ ప్లేస్ ఉంటుంది. చాలా చూడడానికి కూడా నీట్గా ఉంటుంది. కూరగాయలు కూడా చాలా ఫ్రెష్గా చాలా రోజులకి స్టోర్ అయి ఉంటుంది. అలాగే నేను కింద ఫ్రీజర్ని కూడా క్లీన్ చేసుకుంటున్నాను. చూడండి ఎన్ని వస్తువులు ఉందో. అంతా మెస్సీగా వీళ్ళు పిల్లలు తీస్తూ ఉంటారు, అలానే పడేస్తూ ఉంటారు లోపలికి. చూడండి ఇలాగే నేను అన్ని ఫ్రీజర్ని కూడా క్లీన్ చేసేసుకుంటున్నాను. ఇప్పుడు ఈ కోవిడ్ వల్ల మనము అన్నీ స్టోర్ చేసుకునేది ఎక్కువైపోయింది కదా ఫ్రీజర్లో కూడా. ఇలాగే నేను అన్నీ ఫ్రీజర్ని కూడా క్లీన్ చేసేసుకుంటున్నాను. క్లీన్ చేసేసుకొని మళ్ళీ నీట్గా సర్దేసుకుంటున్నాను. పచ్చిమిరపకాయలు కూడా స్టోర్ చేస్తున్నాను కదా ఫ్రీజర్లో. ఆల్రెడీ నేను ఆ వీడియో కూడా నా ఛానల్లో పోస్ట్ చేసి ఉన్నాను, మీకు కుదిరితే వెళ్ళి చూడండి. ఇలా నేను రెఫ్రిజిరేటర్ని ఫ్రీజర్ని అన్నిటినీ నేను ఇలా క్లీన్ చేసి ఆర్గనైజ్ చేసుకున్నాను. చూడండి చూడడానికి ఎంత నీట్గా ఉంది ఇప్పుడు. ఇలా మీరు ఇప్పుడు ఈ మనకి కరోనా వల్ల మనము గ్రాసరీస్ అంతా కూడా చాలా తెచ్చుకునేస్తుంటాం కదా. ఈ పప్పులు అవన్నీ తొందరగా పట్టిపోతుంది కాబట్టి మీరు ఫ్రీజర్లో పెట్టుకుంటే చాలా రోజులకి స్టోర్ అయ్యి ఉంటుంది. ఇలా ఫ్రిడ్జ్ క్లీనింగ్ అయిపోయిందండి. ఇక్కడ మా పిల్లలు ఈరోజు స్ట్రాబెర్రీ పాప్సికల్స్ చేసుకుంటున్నారు ఇంట్లో. ఇది చాలా హెల్దీ, పిల్లలకు కూడా చాలా ఇష్టం కదా పాప్సికల్స్ అంటే. చూడండి ఇప్పుడు నేను స్ట్రాబెర్రీస్ వాష్ చేసి మిక్సీ జార్లో వేసుకున్నాను. తర్వాత నేను 2 స్పూన్ల షుగర్ యాడ్ చేస్తున్నాను. మీకు షుగర్ వద్దు అనుకుంటే అవాయిడ్ చేయండి. ఒక్కొక్కసారి స్ట్రాబెర్రీస్ పుల్లగా ఉంటుంది కదా, అలాంటప్పుడు ఇట్లా 2 స్పూన్స్ యాడ్ చేసుకుంటే ప్రాబ్లం ఏం లేదు. ఇలా కొద్దిగా వాటర్ వేసి నేను మిక్సీ జార్లో, ఎక్కువ వాటర్ వేయకూడదు, కొద్దిగానే వాటర్ వేసి ఇలా మిక్సీ పట్టుకున్నాను. చూడండి ఇప్పుడు ఈ పాప్సికల్ మౌల్డ్స్లో ఇవన్నీ వేసేసుకుంటున్నా నేను. ఇలా మనం అన్నిట్లోనూ వేసేసుకొని లిడ్ క్లోజ్ చేసేసి మనము ఫ్రీజర్లో ఒక 4 to 5 అవర్స్ పెట్టేస్తే ఎంతో హెల్దీ అండ్ టేస్టీ పిల్లలకి నచ్చే పాప్సికల్స్ రెడీ అయిపోతుంది. చూడండి మా చిన్నమ్మాయి దానికోసం వెయిటింగ్ అనమాట, అసలు ఎప్పుడెప్పుడు అవుతుందా 4-5 అవర్స్ అని చెప్పి. ఇప్పుడు దాన్ని ఓపెన్ చేసి తినేస్తే కానీ హ్యాపీగా ఉండరు. మీరు కూడా ఇలా పిల్లలకి ట్రై చేసి పాప్సికల్స్ ఇవ్వండి. ఫ్రూట్స్ వెళ్ళినట్టు ఉంటుంది, వాళ్ళు హ్యాపీగా కూడా ఉంటారు. So we kept the popsicles in the freezer and now for 5 hours and now we're going to take one out. It's nice and cold. And then now you have to put it under hot water.
coming out. And here's the finished popsicle. It tastes really good. బాగుందా? Yeah. హ్యాపీ Okay. Okay, now I'm gonna eat a popsicle. Bye.